ដល់ពេលហើយជើងឯកូជុលជើងឯប៉ះគ្នា60គីឡូក្រាមបង្គោលក្រហមឃីមបូរ៉ាបង្គោលខៀវមឺនមេឃៀវវ័យ5ទឹកអ្នកឈ្នះបាន5000ដុល្លារដារិចឆ្វេងឆ្វេងមកទៅរឹងមាំទាំងអស់គ្នាទេបាទគឺដារិចតឡូគ្នាទៅវិញទៅមកឆ្នាំមុនធ្លាប់ប៉ះគ្នាណាឆ្នាំមុនធ្លាប់ប៉ះគ្នាក្នុងការប្រកួតមិត្តភាពដែលគីមបូរ៉ាធ្លាប់ឈ្នះពិន្ទុទៅលើមឺនមេឃៀម្ដងបាទធ្លាប់ប៉ះគ្នាម្ដងឆ្នាំមុនលើកជើងចលោទៅចលោមកគីមបូរ៉ាណាដូអាដូស្លៀតដបងចាញ់ឆ្វេងឥឡូវចាញ់ស្ដាំទៅមុខវិញម្ដងហើយមឺនមេឃៀថយទប់តាមលក្ខណៈចិត្តរៃបាត់ឆ្វេងរបស់បូរ៉ាទប់ស្ដាំទៅវិញពីមឺនមេឃៀឆក់មួយមួយយ៉ាងលឿនមែនតើហើយតិចតិចមេឃាថយតិចតិចបូរ៉ាដើរចូលតិចតិចទៅតាមចង្វាក់នេះលូកស្ដាំបានម្ដាយលូកស្ដាំម្ដាយទៀតពីគីមបូរ៉ាមេឃាមិនទាន់តបដៃដល់លឿនរបស់គេទេព្រោះយើងនឹងត្រូវហើយបាទមើលមេឃាក៏ដៃល្អដែរទល់ទល់ទល់ទាត់ធាក់ទៅវិញគាត់ក្រោមតិចតិចពីមើលមេឃាប្រយ័ត្នប្រយែងមែនទែនបាទមើលមេឃាប្រយ័ត្នប្រយែងដូចការជួបជាមួយនឹងអេលីបចម្រើនបាទដែលបានឈ្នះនៅក្នុងវគ្គមេកាប្រជុំកន្លងទៅគីបូរ៉ាឡើងមកក្នុងពេលនេះគឺការពិវគ្គមេកាប្រជុំគឺគីបូរ៉ាបាទបានទទួលជ័យជំនះនៅចំជុកចំជឹងគិតបន្តិចបាទមួយទឹកកន្លងផុតទៅ2នាទីហើយបាទចំណុចប្រយ័ត្នប្រយែងគឺនៅតែបន្តមួយធាក់មួយទាត់ដើមមានពេលណាដែលអ្នកទាំងពីរត្រូវការដូរទេខណៈដែលអញ្ញាកណ្ដាលលុះរៀបកសលបញ្ជូន2ដងហើយបាទបញ្ជូន2ដងហើយចូលទៀតទៅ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 គាត់ក្រោមវាយលើកដរិចដៃធាក់ជើងថែមបូរ៉ាដកអញ្ញាថយក្រោយបន្តិចមើលមេឃាទប់ចិត្តមែនតើបងបាទមើលមេឃាទប់ចិត្តមែនតើធាក់ឆ្វេងចាប់ជើងទាត់វិញបិទជាប់ដៃយ៉ាងមាំបាត់ក្រោមពីមេឃាហើយនៅគិតច្រើនបន្តិចនៅគិតច្រើនបន្តិចបាត់ក្រោមអញ្ញាកដាល់បញ្ជោះជាលើកទី3ក្នុងទឹកទី1បាត់ក្រោមចាក់ក្រោមបាត់ក្រោមពីមេឃាបូរ៉ាចូលកាន់តាគៀចូលកាន់តាគៀគៀដល់ជ្រុងហើយចុងទឹកចុងទឹកមានអីល្អមើលទេបាទឬក៏ចាំមើលទឹកក្រោយទល់ទល់ទល់ជាអត់កលីអីបាទមើលឃើញក្បាលពោះរបស់មើលមេឃានោះក៏ជាប់មួយគាត់បដៃគាត់បដៃថែមជើងនេះចាប់ទឹកមួយល្មមទី1ប្រាប់ទឹកឯងអ្នកតស៊ូកូនខ្មែរកោជុលទឹកទី2បង្គោលក្រហមគីមបូរ៉ាបង្គោលខៀវមើលមេឃាក្រៃឆ្វេងតាំងតាំងតាមដំណើរបូរ៉ានៅតែដើរចូលអញ្ចឹងបាទអេរយាបត់ដើរចូលសឹមសឹមមួយអាចលើមួយគាត់ក្រោមបាទគាត់ផងត្រៃឆ្វេងរបស់មេឃាត្រៃឆ្វេងបូរ៉ានៅតែចូលធាក់តាមដំណើរនៅតែចូលធាក់តាមដំណើរត្រៃឆ្វេងបាត់តាមទុតតាមមកវិញពីមើលមេឃាចាប់ដើមចេញជើងមួយហើយនៅក្នុងទឹកទី2បូរ៉ានៅតែដើរចូលដោយមិនញើទួលដៃតិចទួលដៃតិចនៅតែទួលដៃដដែលយកទៅយកមកត្រៃឆ្វេងគេទៅចាំត្រងរៀងខ្លួនបាត់បាក់បាក់បាក់ណាអូយទាត់ឆ្វេងទៅទុតតាមមកទុតតាមថែមរបស់មើលមេឃាត្រៃឆ្វេងពត់ស្ដាប់របបបូរ៉ាមកវិញចាប់ដើមម៉ាស៊ីនរៀងកដៅតិចហើយរៀងកដៅជាងមុនបន្តិចតែនៅតែប្រយ័ត្នដដែលទេបាទនៅតែប្រយ័ត្នដដែលចឹងគាត់ថាមិនប្រយ័ត្នឲ្យយូរពេកដូចជំនាន់ជាមួយអេលីតចម្រើនបាទហើយតិចតិចបូរ៉ាតាមយកធាក់តិចតិចកំចិត្តមួយវាចង់ត្រងរៀងខ្លួនដល់ពេលចាំចាក់ចូលដៃចង្គក់បូរ៉ាចាប់ចិលដំបូងចាប់ចិលដំបូងចង្គក់បូរ៉ាចង្គក់មេឃាចង្គក់បូរ៉ាចាក់ត្រង់មេឃាជះក្រៅបោកចាប់ត្រង់ទៀតដៃគឺដើររហូតដៃគឺដើររហូតហើយទៀតទៅច្រានទៅទួលមើលមេឃានៅខាងក្រោមបាទលោករៀបកសលមានព័ត៌មានប្រាប់ទៅដល់បូរ៉ាបន្តិចអំពីលក្ខណៈនៃការប្រកួតដែលយើងប្រកួតតាមម៉ាត់តាមរបស់មេឃាប្រជាមុខតិចទួលដៃទួលច្រានចាញ់
ตัวจันทร์เจ็ดแฉกราวพิบูราตัวจันทร์จันทร์เออแฉไปเชื่อสนามแฉไปเชื่อสนามเตี้ยในเทียมมันจะเล่าเตะตกเราไปจระสมองทีนี้จำตะเล่าเตะจำตะเล่าเตะต่อไปนะมาต่อการประกวดมือในที่จังไกรในตักที่ปีโอ้ยยังต้องจำตังจัดได้นะบ่าจำตังจัดได้เดี๋ยวไปดับฝนมาจังใจไปตึ้งมาได้ได้โจทย์จะแฉนำกระดับตรึงแฉกราวโดนเตะไม่เพียรตุกนำกระดับฝนที่ได้กระตับมันไว้ตับมันได้ตับมันไว้โต้เพียบมันตันจุดแย่จังหวะเรียบร้อยจังหวะจะไม่จะเบาจังหวะการกระดานตัวเราเนี่ยโอ้ยมันไฟเดินออกไปดับไฟดิ่งกดไปแต่สุดเดินไปหรอกตามันไฟไฟดับไฟเดือดจังอ่ะมือประมาณจังกระดานตังมันจังสายอ่ะยิ่งจังสายจับจับจังอ่ะมันพูดจังหวะไปเรียนนะกระดับได้ระเบิดเนี่ยตั้งปีแกกล่าวมันบาบราเลือกเกินกรุ๊ปแกกล่าวมันแต่โยยูนนะมาบนบาดโยลมันไม่เยอะโดนจับตะไคร้จับตะไคร้ปลายจะยืนปานรูปเรียบร้อยมือหนึ่งตะไคร้ตีบาดปีป้อนแปรมรอยดอลล่าจับแปะกระดานมาแน่บาดแปะแน่ชนะปานไปแน่ใจมันแปะกระดานในแน่ชนะมาโจนตัดไปเลยตัวไตจับมาแทะมาเจอระบาดพิมราจับไปแล้วเนี่ยจักรวงบราจับเตี้ยจักรวงไม่เกียจักรวงไม่เกียจักรวงบราแกะล้วนด้วนเอาแต่เป็นด้วนไปดองพิมราตายแต่เนื้อกินเลื่อนเมื่อไม่เกียมันต่อการประกวดนะเอาแต่เนื้อเลื่อนโยนเนี่ยกระเอาโอ้ยไก่บราล้วนจักรวงไม่เกียจักรวงไม่เกียจักรวงบราจับยังบานเกียงกอร์เนี่ยกอร์กอจับพวงลานมามวยตัดไม่สนับปัดกระปัดเลยมาไม่เกียบโบราตัวนายโจลมาลองตัวไหนจับพวงไม่เกียบบอกพี่ยังไงโบราพอดตัวโจลจับพวงไม่เกียจับพวงโบราจับพวงไม่เกียจับพวงโบราจับกันเดินกราวเคลียร์อาจจะกระดานเย่จังสนับตะไปสนับเชียงตะปีตัวไหนจักรวงไม่เกียร์ปีจักรวงจักรโซ่ไปนายล้อจักรวงบราไม่เกียร์แจ๊ตเวงจักรวงบราไม่เกียร์แจ๊ตเวงแจ๊ตเวงกำลังได้แบกดาบเลยในกระดับตีไปไอ้เกียร์ดาโจตัวจราบราเทะถอยปัดกระปัดเลยจักรวงไทยประมาณไม่เกียร์ตาจักรวงเอาดาจักรวงกระมุกเอาดาจักรวงกระมุกเบอร์หนึ่งไม่เกียร์บัดไม่เกียร์ขับมานะขับมันตัวจังขวักน้ำจักรวงเทรนนั่นเบอร์ไม่เกียร์บุญจิรัยแจ๊สซองนั่นนั่นพิคิบราแจ๊สน้ำนั่นบุญจิรัยพิคิบราแจ๊สนำตาเดือดแจ๊สช่วยวิ่งดาวจึงกวงมวยปลายบาดกระดองตัดไปได้จับเนื้อจานแมนแตนตัวจานไก่สังสายไปช่วยกวงสนามระบำไอ้ขี้เดือดบาดดาวจึงกวงเละติดดาวจึงกวงวิ่งก็จักยึดแกมาล้อไปจังกรีจานไม่เมื่อไม่ขี้โดนจะเลิกตีปูนายบาดด้วนบวนดองไม่เกียร์ได้เป็นกรรมแต่บวนดองตัวเนี่ยใจเป็นคิมโบราไม่เกียร์แท็กซองแต่ไม่แจ็คเลยปัดตัวกดดำกดตองโอ้ยเอาพดแบบเต็มแต่เอาพดเรียบร้อยรอทอยอย่างแรงรออย่างเลื่อนนะไปตัวกลางเนี่ยแต่ปีประตองกลางกดจังจากไปตัวไหนว่าบอกจุดตรงตรังปีเบอร์ไม่เกียร์ไปกลัวไม่กลัวแล้วนะโบราตามเสียจับจักรวงไปจราเดียเกรงจับตัดที่ใบแต่ไปเล่นจักรวงไกลยักษ์ตัวสูงสมัยคนจนตึกตีบุญแต่ตึกตีบุญหายบาดเบียดไปถั่วระเวียงคิมโบราบกโกกระหอบหนึ่งเมินไม่เคี้ยวบกโกเคี้ยวตึกบุญปงกระปงตึกซ้ำตะวันตะมองวัดช่วยบาบราจักรวงกัดมาไว้ปีเมินไม่เคี้ยวจับเลยจักรวงไอจักรช่วยแต่นำได้จักรวงมาแต่รอเรื่องด้วนการตะวันตึกในเปรี้คือด้วนกิมโบราในขันกราวมินบองน้ำระบำไม่เคี้ยวฉาบกไต
บูราอดควาดาโจลเจ็ดสามตัวไปเมกี้อดพดจับบานมาจุกงจับการจับการเฉลยเจอจุกงระบำเมกี้มวยเทียนมุนนักงานกระดาบบ่ายกระเชวงแทะนำสองวินบาดแทะทุนทุนจับบวนอดพดจับจุกงสองบุลบุลการการเกรนเรียกลวนโอ้ยแต่การจุดตั้งตั้งรอไปเดินมวยนาทีก็รอพัดได้ไม่กระดองตั้งตีบุญบาดโบนคิมนี่มาก็สไลด์อย่างคลั่งบัดประโบนเอาปีติงติงจากการประกวดจุกวงจะฉลาดถูกไหมจะบอกเลิกรวยอดกัดมาไว้เลิกจิกช่วยมามาเยอะกดนำสนับไปโจรจับจับกัดเรียกล้วนมาโอ้ยบัดคิมนี่มาเราปรังเทียงโบนเทียบบัดบอกปรับปรังเทียงโบนเทียบแบกนำเลยตะปูนให้แบกนำเลยตะปูนโดยลังเอ็มโบราโดยลังบาดจะกวงมีเบอร์ไปที่จะกวงช่วยกูเย็นโจลสอกมันจะกวงไปโจลหน่อยได้จะกวงโบราจะกวงไปที่โอ้จวงกวงล่อจวงกวงล่อมัดน้ำเกิดพอดตุ๊ดน้ำมาเชิงแถมทีมโบรามาตรวจสอบตีโจลจะกวงโบราจับยี่ไรเจริญยืมจับเรียงล้วนจับตะลุยกระเบ้าดาวจะกวงเนี่ยนะดาวรอยิงเตะมวยมวยโบราณเตะมวยมวยไอ้เมื่อไม่เกี่ยเตะยึกเกี่ยมันเตะบันตอกาประกุนในกระตุกตีบุญเตะสนับมาจนปิดกระดาลตรูปิคิโบราจะกวงโบราบันนายมุจิตบันตายเมื่อไม่เกี่ยบันบันไม่กดบ่อจะกวงมาจุลบันจุลปักนะเรียรูปเพียบมาลองเพียบาทคือโบราจะโจลปัวไอ้เบกเนี่ยแล้วพอการประกวดโจลจับกันยีมองจะกวงตะไว้ตะเมาจะกวงตะไว้ตะเมาเลิกโอ้ยบาทปุ๊บมาในแยกระดาษจูนตบบาททางกดจนแล้วเอามาทำกันลองกันแยกระดาษมาไทยเมินเรียงกระดาษมาเจอเรียงตดไทยพี่เบกเนี่ยเพะไทยยึดเตี้ยใจยีรวนมัดนำจะกวงกันโจลปัวจับจะกวงเบกเนี่ยจะกวงโบราโอ้โหยิ่งพิธาเนี่ยตั้งปีเนี่ยขนายล้อนะบ้างว่าจุกเลยซึบแต่เราโบราณเราจุกเวยปัดนำจุกวงเวยมาโบราณแต่เพียจุกวงเวยแถมเพียหายตะลึงเมื่อด้วยเคียโอ้ยจองจะนองหายเลยโจมาไวร้ายแต่เราทีมโบราณตะลึงเมื่อด้วยเคียตู้โจจุกเวยปัดนำเวยจุกวงจับตั้งตีบัวหน่อยปนนาลาบังเตียนนะสไตล์จังหวัดโกโจมาเกินนะชนะกับเพชรที่มุ่งมั่นจุดโลกราเนี่ยตักปรับตักไปตรวจเมินไม่เคียมาโกเคียวคิมบุรามาโกกระหอบตัวจักรวงไม่เคียปีจักรวงซ่องจักรวงไว้กันจักรวงเรียกล้วนจักรวงเรียกล้วนจักรวงเรียกล้วนออกกันเกรงเจอจักรวงเรียกล้วนรอฮอดรอละเนี่ยขนาดเงยใจพี่เนี่ยจุดช่วยจิมบาราช่วยจะไปบัดน้ำปวดกัดปิดจิมบาราจุดกวงช่วยจุดกวงสนามจุดกวงสนามจะเราเปียงล้วนนะมาดองจุดช่วยจิมบาราจับรอที่ไรกันจับเกล้าจุดกวงบาราจุดกวงบาราจุดกวงไม่เคียกัดบานมวยเตะย่อยๆบาดบาราปวดเยี่ยจุดกวงบานเวงโจจับจิตไม่รอเตียนรึดกะโกรึดกะโกปรกเป้าบุยดิติลาพันเตอร์ลงตักไล่ตรวจเช็คปั๊มกันพอดโจจับกันกันตักอัพดึงตรงตักนี้กันคริชานเหมือนเต้นตักนี้กันคริชานเหมือนเต้นมาตุ๊ดสนามจับเชิงมาแจ้มาจะกวนเต้นตะลับมาไว้จับตะไว้ตะเมาดาวจึงกวนตะไว้ตะเมาดาวจึงกวนตะไว้ตะเมาใหญ่ตื้อเล็กตื้อเฮียนโชโดงเนี้ยบาดบ่เฮียนโชโดงเนี้ยไอ้ใครจะนั่งแต่บักนาจับเนี้ยนี่ตายจุกงจะเป็นจะบอกดิจับที่ไรจุกวงโบราจุกวงไม่เคียบาดตกมาเนี้ยมันเต็งตำรวจแต่เนี้ยกระดานบังไปจะไปกี่บาทจุกวงโบราแต่ไม่เคียไปกันเจ็ดโบราแต่กระไรไอ้เนี้ยกระดานบังก็ทุลงมาจับไอ้ตัวน่ะจับที่กระไรบาดจับที่กระไรบาดเออเมกี้เจ๊กับไรจำตั้งเยอะอ๋อมัดมาได้มาโบราแต่เมกี้ก็ตดมันสลบไม่ได้จุกกวงจะไปจะมาการอบแอนตุกมาขนมตาเปรี้ยจะเปิลจมกราวยายจะเปิลจมกราวยาย
ยนเตยโยนมาโยนเตยจะมาต้นมันเยอะกดไปลองล้วนโจจับรุ่นเตยมุกแต่นี่จับกลางแมตต์นกดมาไหนกันพอจะกวงไม่เคลียกันมาไว้จะกวงไม่เคลียจะกวงมาเลิกเรียงท้าบรูเรียงอ้อมกำลังเรียงล้วนตั้งบันจงตักจงตักมัดตื้อก็มีมาไว้จับจะกวงจะกวงไว้จะกวงตัวมันจะเบาโอ้ยตักนี่เลยจะกวงจะเดินตักบนประเทียนรอโหดนอนสัญญาจวงมันมันเลยประจอมเอ๊ะแต่เบิ้งจับมาบ้านมันมีหน้ารบเต้มันมีนานารบบัวเต้มันมีนานาสรดเอาเบอร์ตั้งท่าเนี่ยนาแต่เมียนเปรียบกับคลังนั่นก็เบอร์มันเคยตายบาดจังเนี่ยนาเคยให้ตอนประตูนุกือมีกระนาจายกรำบาดจังหวะในการไฟระบายในตะพีนี่คือสุดเดียงเครียดบาดสุดเดียงเครียดบ่บาดปริมาตรตัวสเลชุนจิติเมตรัยสำหรับการประกวดอย่างสวดสวายเวียปัดโปรดเป็นชอบปิงปรามตึกใจกรอมแตงปรามรุกบานอ้อยประตูชนะชังมันไอกระชันป้วนมวยขนมูใจกรอมลูกบ้านสมบัติบานอ้อยประตูกายสปรัมใบตัวหนึ่งกายสปรัมปีบังโกลคิวใจกรอมลูกดินปีบอลบานอ้อยประตูกายสปรัมใบตัวหนึ่งกายสปรัมปีบังโกลกระหอมชมเรไอ้ใจกรำลูกเตสรินกับบานอ้อยประตูกายสปรัมใบตัวหนึ่งกายสปรัมปีใจกรำลูกละปฏิเสธกับบานอ้อยประตูกายสปรัมใบตัวหนึ่งกายสปรัมปีหนึ่งใจกรำลูกชุนเอลีบานอ้อยประตูกายสปรัมใบตัวหนึ่งกายสปรัมปีโดยชนะลาตพอลชนะชันมันไอกระชันป้วนมวยบานเตลกีฬาโกบองกอลกระหอบบูรสมบัติมังกรกระห้องน้ำมังกรเขียวมาเอาตีนิต